여기 있는 road, 이 도로와 여기에 있는 street, 이 차이가 뭐예요? 라고 물어보는데 이 마을이나 시내 안에 있는 도로는 보통 street라고 합니다. 그에 비해서 그냥 아무 도로, 모든 도로는 다 road를 쓸 수가 있어요. 자, 좋아요. 요거 읽어보죠. let, let는 let us의 줄임말이에요. let은 뭐 뭐 하자. 우리 하자. 라는 뜻입니다. 그러면 let me, 내가 하자. let frank, frank가 하자. 라는 뜻이에요. let's cross, 건넙시다. the street, 그 길을.